자, 안녕하세요. 데디스 테이블이에요. 자, 오늘은 칼 가는 법을 한번 알려드리려고 해요. 이거는 정말 초보자분들을 위한 거니까 조금 중수, 고수분들은 과감하게 나가주셔도 됩니다. 자, 쉬운 길과 어디 갔어? 어려운 길이 있어요. 이것을 선택하는 거는 여러분의 몫이고요. 자, 쉬운 길을 한번 가볼게요. 보통 칼을 갈아주시는 남편분이 없으시거나 요리를 자주 하지 않으시는 분들은 이런 걸 사시는 걸 추천드려요. 보통 스테이지가 3개로 나눠져 있고요. 그리고 이렇게 동전 2개 합친 모양으로 되어 있는 게 있는데 그런 건 가급적이면 사용하지 않으셨으면 좋겠어요. 그거는 이 칼날의 맨 끝에 팁을 이렇게 갈가가지고 톱날 모양으로 만드는데 칼 수명에도 엄청 안 좋고 그 순간만 잘 들더라고요. 그래서 얘는 기본적으로 뭐 사포로 이렇게 연마하는 거랑 비슷한 느낌이어서 얘는 제가 괜찮다고 생각합니다. 간단하게 쓰실 분들은 이거를 쓰시면 좋겠어요. 일단 간단하게 얘가 어느 정도 성능인지 먼저 테스트 해 드릴게요. 이건 제가 쓰는 숫돌이고요. 자, 칼날을 일단 살짝 망가뜨렸어요. 얘를 한번 볼게요. 종이가 잘리지 않고 미끄러지는 것을 보실 수 있어요. 자, 그럼 얘로 첫 번째, 두 번째, 세 번째 폴리시까지 있는데 가볍게 한번 문질러 볼게요. 두 번째, 그리고 세 번째. 이 정도만 해볼게요. 그래도 찢어지네요. 조금 더 해볼게요. 이 정도 했으면 잘리겠죠? 부드럽게 잘려요. 근데 부드럽다기보다는 이 잘린 면을 보시면 굉장히 거칠어요. 그래서 이 정도면은 그래도 집에서 사용하실 때 충분히 사용하실 수 있다고 생각하는데 오늘은 숫돌 연마에 대해서 제가 좀 알려드릴 생각이니까 한번 잘 따라와 보세요. 일단 준비물은 젖은 키친타월 물 살짝 뿌려줄게요. 미끄러지지 않게 하려고 하는 거예요. 그리고 숫돌 받침대를 올리고 숫돌을 올려주세요. 얘는 물에 5분 정도 불려놨었고요. 위에다 물을 살짝 바르시고, 자, 지금부터 드리는 팁은 정말 완전 초보, 이제 숫돌을 구입하셨는데 어떻게 갈아야 될지 모르시는 분들을 위해서 제가 알려드리는 거예요. 그래서 쉽지만 조금 이해하기 편하도록 제가 알려드릴게요. 저희 각도기예요. 제일 중요한 게 칼을 제가 갈다 보니까 이 각도를 유지하는 게 굉장히 힘들어요. 각도를 유지할 때 올라가고 내려가고 이러면서 각도가 틀어져요. 그래서 칼이 잘 든다기보다는 애매하게 드는데 썰 때 이렇게 안 썰리고 이렇게 썰리는 경우가 있어요. 그게 각도가 제각각이라서 그런 것 같은데 그럴 때 이 각도를 정확하게 맞춰서 가는 것이 가장 중요합니다. 그러면 집에서 각도를 어떻게 내가 원하는 각도를 만들 수가 있겠어요? 어렵잖아요. 뭐 동전 2개를 넣어라, 뭐 3개를 넣어라 그러는데 가장 정확한 방법으로 가장 쉽게 할 수 있는 것을 알려드릴게요. 먼저 자, 이런 종이 A4지 레러 용지인데요. 이거를 먼저 90도겠죠? 당연히 이 90도 면을 반을 접어주세요. 정확하게 반을 접어주시면 45도가 되겠죠? 45도에서 또 반을 접어주세요. 그러면 22.5도가 될 거예요. 45도의 반이니까요. 자,
뒤집어 보면 이쪽 면이 좁고 이쪽 면이 넓어요. 이 좁은 면을 접어주시면 돼요. 좁은 면의 이 끝에 모서리랑 이쪽 면이랑 맞춰서 너무 완벽하게 접으실 필요는 없어요. 대략 15도에서 20도 사이 정도면은 주방에서 쓰기에 좋은 칼이니까요. 그렇게 접어주시면 돼요. 그러면 얼추 15도 정도가 완성이 됐어요. 자, 각도기로 한번 재볼게요. 어디야? 자, 여기가 5도, 15도, 25도 이렇게 돼 있어요. 자, 끝을 맞추고 되면 자, 딱 15도가 나오죠? 자, 이제 얘로 저희가 각을 잡아서 그 각대로 움직이는 거를 알려드릴게요. 제가 하는 칼 가는 법의 특징은 처음에 연습하실 때 그냥 이렇게 잡고 막 가시면 흔들릴 수밖에 없어요. 그래서 조금 그걸 덜 하고자 이쪽에 물을 뿌려주세요. 자, 이제 새끼손가락으로 버티는 법을 알려드릴 텐데 물을 뿌린 이유는 마찰을 좀 줄이기 위해서예요. 자, 이렇게 잡으시는 분도 있고 이렇게 잡으시는 분도 있고 이렇게 잡으시는 분도 있는데 많이 흔들려요. 그래서 저는 엄지손가락으로 여기를 이 면을 잡아주시고 이 손가락으로 여기를 버텨주시는 것을 추천합니다. 그래서 손목은 그냥 가만히 고정되어 있는 거고요. 이 팔만 앞뒤로 움직인다고 생각하시면 돼요. 그래서 이제 각도를 주면서 가는 법을 한번 볼게요. 자, 칼을 대고 세우세요. 그리고 이 새끼손가락을 땅에 대세요. 그리고 15도 각도였죠? 15도 각도기를 대시고, 자, 이 상태에서 각이 딱 맞았을 때, 내 새끼손가락에 닿는 느낌을 기억하세요. 그래서 요 그대로 새끼손가락을 대고 움직여 줄 거예요. 자, 여기서 포인트는 이 각과 버텨주는 이 각에 저는 지금 새끼손가락이 여기만 살짝 닿는 느낌이에요. 그 정도 느낌만 지키면서 갈게요. 그리고 이 두 손가락으로 올려주시는데 여기다 올리시면은 짐은 없어져요. 그래서 이 정도, 요 칼에 요 정도 끝부분에 손을 올릴 거예요. 그리고 아까 전 여기 정도 살짝 닿는 게 15도. 그럼 저는 이 느낌이 저의 15도인 거예요. 그럼 이 각을 계속 유지하면서 갈 거예요. 그리고 이 부분 보시면 여기까지는 거의 일자고 여긴 둥글죠. 그러면 이 각은 그대로 유지한다고 했을 때 여기가 뜨게 돼 있어요. 뜨게 되면 이렇게 눌렀을 때 칼을 눌러서 내 손가락이 원래는 여기였지만 살짝 눌러보면 여기에서 여기로 바뀌어요. 그 느낌을 그대로 가지고 기억하고 계시다가 여기 갈 때는 살짝 들어서 누르면서 갈아주시는 거예요. 더 중요한 거는 이 손가락으로 누르실 때 꽉 누르시거나 힘줘서 미실 필요가 전혀 없어요. 이 손도 마찬가지로 힘 빼시고 왔다 갔다만 하시면 돼요. 그리고 이 두 손가락은 갈고 싶은 부위를 옮겨 다니면서 가시는 건데 이 두 손가락은 그냥 살짝 밀어주시는 느낌만 갈고 그대로 가시면 돼요. 한번 해볼게요. 천천히 하셔도 돼요. 빨리 하실 필요가 전혀 없어요. 그냥 밀 때 살짝 밀어주시고 힘 빼고 오시고 밀 때 살짝 손가락에 힘을 살짝 주시고 슬쩍 미시는 거예요. 그리고 요 두 손가락으로 여기를 누르면 살짝 뜬다고 했었죠. 살짝 뜨는 그 각, 그리고 이 새끼손가락의 느낌을 기억하셨다가 그대로 미시면 돼요. 힘 주실 필요 전혀 없고요. 힘 완전히 빼시고 밀 때 얘로 그냥 슬 미는 느낌으로 가시는 거예요. 슬. 이 칼 가는 과정이 끝나는 거는 어떻게 하냐면 지금 제가 이 방향으로 갈고 있잖아요. 그럼 이 방향으로 갈다 보면 이 칼날이 여기가 이제 닳아지면서
이 위쪽으로 버라고 하는 게 올라와요. 칼날이 이렇게 있다가 점점 갈리다가 나중엔 이렇게 꺾어지면서 올라오게 돼요. 그래서 이쪽 면을 만져보면 지금은 매끄러운데 조금 갈다 보면 점점 꺼끌한 느낌이 나기 시작할 거예요. 그 느낌이 처음부터 끝까지 다 완전히 올라왔을 때 그때가 칼을 뒤집는 타이밍이에요. 그러니까 그때까지는 한번 갈아볼게요. 힘 하나도 주실 필요 없고 손가락으로 옮겨 다니면서 내 손가락이 있는 위치가 제일 많이 갈리는 부분이 되는 거예요. 뭐 노래 한 곡 부르면서 하셔도 돼요. 힘든 길을 선택하셨으니까. 참고로 이 칼은 키위 칼이라 그래서 대만 칼인데 두 개의 오불이에요. 그래서 되게 얇고 물러요. 그래서 금방 날이 서고 금방 잘 들고 금방 날이 죽는 칼이에요. 저같이 칼 가는 걸 좋아하는 사람들한테는 꽤나 매력적인 칼이에요. 만약에 좋은 칼을 쓰시는 분들은 저는 아마 이렇게 갈다 보면은 한 2, 3분이면 될 것 같은데 좋은 칼 쓰시는 분들은 시간이 그만큼 오래 걸려요. 이 강제 자체가 이렇게 무른 칼이 아니고요. 단단할수록 오래 걸리고 오래 쓰신다는 거 기억하시고 제가 하는 거 보시면서 금방 되네 라고 생각하시는 분들인데 칼이 좋다. 비싼 칼이다. 그러면 한 5배, 10배 정도의 시간을 투자하셔야지 갈린다는 거를 꼭 기억하셨으면 좋겠어요. 만져보시면 여긴 올라왔고요. 이쪽하고 이쪽이 안 올라왔어요. 그럼 저는 다시 그 부분을 좀 더 갈아줄게요. 칼 가는 모든 동영상에 이 숫돌로 평면을 안 만들었다고 꼭 댓글 다시는 분들이 있는데, 물론 뭐 식당에서 일을 하신다던가 회를 써신다던가 그런 분들한테는 굉장히 중요할 수 있겠지만, 일반 가정에서 쓰시는 분들이 그거 평 잡아가면서 쓰시다 보면은 한두 번 하시고 아마 지겨워서 안 하실 거예요. 그럴 바에는 이 평이 좀 무너져서 요만큼이 아마 파이게 될 텐데, 그렇더라도 칼을 갈아서 쓰시는데 크게 무리는 없다는 게 제 생각이에요. 그냥 칼 가는 재미를 오히려 더 느끼시고, 그 다음에 이제 더 완벽한 칼을 원하실 때 맨나웃이라 그러죠. 이렇게 평평하게 만드는 좀 더 입자가 작은 굵은 이런 돌로 위에를 갈아서 평면화 시켜주시면 돼요. 참고로 얘는 천방이에요. 이거 하나만 있으면 제 생각에는 뭐 더 이상 필요 없다고 생각을 해요. 이렇게 만져보시면 아직도 안 올라왔어요. 조금만 더 갈아볼게요. 새끼손가락이 뜨거워지고 있으면 물을 좀 더 발라주시고, 이쪽으로 뭐가 왔기 때문에 지금 만져보면 전부 다 전체적으로 거칠한 느낌이 올라왔어요. 반대로 이쪽은 매끈하겠죠. 그럼 이제 손을 바꿔줄게요. 자, 왼손 쓰시는 게 가능하신 분들은 똑같은 방식으로 왼손 잡으시고 각도 재주시고 손가락, 새끼손가락 위치 기억해 주시고 그대로 왔다 갔다 하시면 돼요. 근데 만약에 왼손이 너무 부자연스러우신 분들은 지금 이렇게 칼을 갈았잖아요. 그러면 그대로 뒤집으셔서 요 모양으로 잡아주세요. 대신에 요 부분은 칼 손잡이 때문에 갈 수가 없어요. 그래서 요 부분을 갈 때는 이런 모양으로
갈고 그 나머지 부분은 아까처럼 대각선으로 갈아주시면 돼요. 자, 이때도 각도기 넣어주시고 칼 대주시고, 그럼 저는 아까랑 다르게 손의 모양이 바뀌어서 지금은 새끼 손톱 정도의 느낌이에요. 이 손톱 느낌을 끝까지 유지하면서 갈게요. 이 느낌을 기억하는 게 제일 중요해요. 그래서 이게 익숙해지시면 나중에는 이렇게 안 하시고 손가락 띄시고 그냥 하셔도 될 만큼 금방 익숙해지시니까, 처음에 연습하실 때만, 처음 갈아보시는 분들만 이 새끼손가락으로 바닥에 대시는 걸 추천합니다. 골고루 문질러 주시면 돼요. 마찬가지로 지금 여기는 새끼손톱 요 부분이 저는 닿고 있는데, 일로 가면 뜨겠죠? 눌러주시면 조금 더 세우는 요 느낌이에요. 그래서 여기까지는 원래 느낌대로 똑같이 손 움직이면서 가시고, 여기 와서는 조금 세워서 밀착시킨 상태로 가시면 돼요. 그리고 이 면을 가능하면 많이 떠주세요. 이렇게 움직이는 것보단 이렇게 움직이는 게 조금 더 잘 갈아지니까요. 잘 안 느껴질 때는 이 지금 머드가 나와요. 이게 숫돌이 물을 먹은 거라 이렇게 머드가 나오는데 그 느낌을 잘 모를 수가 있어요. 그래서 칼을 간단하게 헹궈 주시고 이렇게 만져보시면 이 부분만 제외하고 다 버가 이렇게 올라왔어요. 이 부분을 저는 조금 더 집중적으로 갈아볼게요. 마찬가지로 이거는 당길 때 이 손으로 제 쪽으로 밀어주는 거예요. 아니, 당겨주는 거예요. 당기고 쓱, 당기고 쓱, 당기고 쓱, 당기고 쓱. 아시겠죠? 이쪽은 밀면서 싹 밀면서 힘주고, 이쪽은 당기면서 힘주는 거 기억하세요. 그래서 다 올라왔어요. 그럼 이제 마무리예요. 자, 이렇게 갈 때 일로 한번 넘어왔고, 이렇게 가면서 일로 한번 또 넘어왔어요. 그래서 그 중간이 만나는 그 지점이고, 나머지는 중간에서 살짝 이렇게 버가 생긴 거예요. 그럼 그 버를, 이쪽으로 생긴 버를 털어주는 건데, 지금은 힘 하나 더 주실 필요 없고요. 그냥 가볍게, 아까 준 게 이 각도였다면 조금 더 각을 준다는 느낌으로 슥 해서 떨어뜨려 주는 거예요. 반대쪽도 힘 빼시고 슥, 또 한 번 슥, 또 한 번 슥, 또 한 번 쓱, 그리고 또 만져보세요. 그래서 양쪽이 완전히 떨어져 나갔는지를 체크해 보시고요. 이쪽이 또 오히려 남아있어요. 슥, 슥, 슥. 가볍게 힘 하나도 안 주시는 거예요. 자, 이제 가볍게 칼을 닦고 한번 볼게요. 자, 이 상태에서 뭐 저는 앞치마가 있는데 청바지를 입으신 분이라든가 면바지를 입으신 분이라든가 혹시 붙어있을 벌을 털어주세요. 가죽 스트롭 하시는 거 많이 봤죠? 이발소 같은 데서 그런 느낌으로 스트롭을 해주세요. 자, 이제 어느 정도 마무리가 된 것 같고요. 자, 아까까지는 조금 거칠었었는데 지금 한번 볼게요. 잘린 면이 매끈하게 잘려요. 칼 나가는 것 자체가 달라요. 근데 이게 중요한 게 뭐냐면 이 종이 자르는 거를 자랑하는 게 아니에요. 이게 중요한 게, 보세요. 칼날이 골고루 연마가 잘 됐으면 지금처럼 걸리는 게 없이 매끈하게 나가는 게 정상인데, 만약에
중간 부분이 안 갈렸다. 나머진 잘 갈렸는데 중간 부분이 안 갈렸다. 그럴 때 종이를 테스트 해보는 거예요. 종이로. 보세요. 천천히 가볼게요. 이 지금 방금 망가뜨린 칼날 부분이 안 나가요. 그냥 칼이 미끄러져요. 그러면 아, 이 부분이 안 갈렸나 보구나 생각하시고 이 부분을 다시 아까처럼 자세 잡으시고 너무 심하게 갔나봐요. 자, 넘어왔고요. 다시 반대편으로. 아까 제가 새끼손가락이었죠? 15도. 당기고. 거의 다 됐네요. 다시. 자, 원래대로 돌아온 것 같아요. 자, 봅시다. 보시면 또 걸리는 부분 하나도 없이 칼이 잘 들죠? 자, 이러면 끝이에요. 1000방짜리 하나로도 충분히 가능하다는 걸 보여드렸고요. 더 예리하고 더 정교한 칼을 원하시면 3000방, 5000방 이런 식으로 방수를 올려가시면 돼요. 이거는 뭐 집에서는 굳이 안 필요하실 것 같은데 만약에 이런 돌에 필요한 5000방 정도에 가신다 그럴 때는 정말 힘을 많이 빼시고 생각보다 적은 스트로크를 해주세요. 많이 갈다 보면 기껏 세워놓은 칼날이 오히려 무뎌지는 경우가 있어요. 토마토 써는 걸로 끝낼게요.